އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންވެސް މަރުޙަބާ ދަންނަވަން. ތިބޭފުޅުންނާ މިގަޑީގެ ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތެރޭގެ ރަށްތަކަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މިއަދު ތާ ބުރުންޏަށް ވަޑައިގެން އެރަށުގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ ބައެއް މަޝްރޫޢުތަކުގެ ފެށުން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުމަށްޓަކާ. މި އެންމެ ފުރަތަމަ މިއޮތީ އެރަށުގެ އަލަށް އިމާރާތްކުރެވޭ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުން. މި ހިސާބުން މި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމައަށް ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. مثل الذين حملوا التوراة ثم لم يحملوها ثم لم يحملوها كمثل الحمار يحمل أسفارا، بئس مثل القوم الذين كذبوا بآيات الله، والله لا يهدي القوم الظالمين. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. ތާ ބުރުނި ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރގެ ބިންގާ އެޅުމަށްޓަކާ ބާއްވާ ހާއްސަ ރަސްމިއްޔާތަށް ތިޔަ އެންމެ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ތާ ބުރުނި ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރގެ ބިންގާ އަޅުއްވާ ދެއްވުމަށް މާލީ ކަންކަމާ ތަރައްގީގެ ރޭވުންތެރިކަމާ ބެހޭ ވަޒީރު މޫސާ ޒަމީރު، އަދި އެމްއޭސީއެލްގެ ސީއީއޯ އަދި އެމްޑީ އިބްރާހީމް ޝަރީފް މުޙައްމަދު، އަދި އަރިހުގަ ދާއިރާގެ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރު، ބުރުނީ ކައުންސިލްގެ ރައީސް ވަޑައިގެން ދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުގަނޑު ދަންނަވަން. ޝުކުރިއްޔާ. ތިޔަ އެންމެ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅަމެން ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ތާ ބުރުންޏަށް މި ކުރެއްވި ދަތުރުފުޅުގެ ތެރެއިން އެރަށުގެ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. ކުރިއަށް ދެން މިއޮތީ އެރަށުގެ ބީއެމްއެލްގެ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތުގަ އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަތުން. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތެރޭގެ ރަށްތަކަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ރަށްރަށުގެ ރައްޔިތުންނަށް މާލީ މުއާމަލާތްތައް ފަސޭހަ ނިޒާމެއްގެ ތެރެއިން ކުރެވޭނެ އިންތިޒާމު ހަމަޖައްސަވާ ދެއްވުމަށްޓަކާ ހަމަ ހުރިހާ ރަށެއްގެ ބީއެމްއެލް އޭޓީއެމްތައް ބެހެއްޓުމުގެ މި މަޝްރޫޢުގެ ދަށުން އެބަ އޭޓީއެމްތައް ޤާއިމްކޮށްދެއްވުމުގެ އަދި ރަސްމިއްޔާތުގަ އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަންނަވާ. އެހެންކަމުން ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ބީއެމްއެލްގެ ޚިދުމަތް ޤާއިމްކުރުމަށްޓަކާ ސަރުކާރުން މިހާރު މިވަނީ މަސައްކަތް ފައްޓަވާފަ. އަޅަމެންނާ މިދިޔަ މި ދަތުރަށް ބަލާއިރު ހަމަ މި ގާތްގަނޑަކަށް ރާއްޖޭގެ 13 އަތޮޅެއްގަ މިހާތަނަށް އައިރު ހުރިހާ ރަށެއްގަ ބީއެމްއެލްގެ ޚިދުމަތް ޤާއިމްވެފަ ވާކަން ބީއެމްއެލުން ވަނީ ފާހަގަކުރައްވާފަ. އެހެންކަމުން މި ރަށްރަށުގެ ރައްޔިތުންނަށް މާލީ މުއާމަލާތްތައް ޚާއްޞަ ގޮތެއްގަ ވިޔަފާރީގެ އެކިއެކި މުއާމަލާތްތައް ކުރާ ފަރާތްތަކަށް ޚާއްޞަކޮށް މި މުއާމަލާތްތައް ކުރުމަށްފަހު ބޭންކިން ނިޒާމްގެ ތެރެއިން މުއާމަލާތްތައް އިތުރަށް ފަސޭހަ ކުރެވޭނެ އިންތިޒާމެއް ހަމަޖެހިގެންދާނެ ކަމަށް ސަރުކާރުން ވިދާޅުވޭ. މި ބީއެމްއެލްގެ އޭޓީއެމްތަކާ އެކީގަ މާލޭގަ ދިރިއުޅޭ ފަރާތްތަކެއް އެއްގޮތަށް ހަމަ އަތޮޅު ތެރޭގެ ރަށްރަށުގަ ދިރިއުޅޭ ވިޔަފާރިވެރިންނަށް ވެސް މި ނިޒާމްގެ ތެރެއިން ހަމަ ފުރުސަތުތަކެއް ފަހިވެގެންދާނެ ކަމަށް ހަމަ ސަރުކާރުން ފާހަގަކުރައްވާ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ މި ހަތަރު އަތޮޅަކަށް އެމަނިކުފާނު ކުރައްވަން ފައްޓަވާފައިވާ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގެ ތެރެއިން މީހުން ދިރިއުޅޭ 31 ރަށަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. ވާވު އަތޮޅާ، ފާފު އަތޮޅު އަދި މީމު އަތޮޅުގެ އިތުރުން ތާ އަތޮޅު އެމަނިކުފާނު މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ އެންމެ ފަހު އަތޮޅަކީ މި ތާ އަތޮޅު. ތާ އަތޮޅުގަ މީހުން ދިރިއުޅޭ 13 ރަށަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. މިއަދުގެ ފުރަތަމަ މަންޒިލަކަށް ތާ ބުރުނީ ވެފަ ވާއިރު، މި ރަށަށް ފަހު ދެން ކުރިއަށް އެމަނިކުފާނު ވަޑައިގަތުމަށް ހަމަޖެހިފަ ވަނީ މިއަދު ތާ މަޑިފުއްޓަށް. މި ދަތުރުފުޅާ ގުޅޭ ހަމަ ހުރިހާ މައުލޫމާތުތަކެއް ހަމަ ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން ދާނަން. މި މި ރަށަށް ބަލާއިރު، މި ރަށުގަ މި ބީއެމްއެލްގެ އޭޓީއެމް ހުޅުވުމަށްފަހު ދެން ކުރިއަށް މިއޮތީ މަޝްވަރާ ބައްދަލު ކުރެއްވުން. ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާ އެކީގަ ބާއްވާ މި މަޝްވަރާ ބައްދަލު ކުރެއްވުން. އަޅުމެންނަށް ފާހަގަކުރެވޭ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ބައްދަލު ކުރެއްވުންތަކުގަ ހަމަ ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތައް ސީދާ ރައީސުލްޖުމްހޫރިއްޔާއިން ހިއްސާކުރުމުގެ ފުރުސަތު ހަމަ ފަހިވެގެންދާކަން. މިގޮތުން ކުދިކުދި އާބާދީތައް ޚާއްޞަ ގޮތެއްގަ މި ހުންނަ ރަށްރަށުގެ ހަމަ ފާހަގަކުރެވޭ އެ ރައްޔިތުން ހަމަ އެންމެ ބޮޑު އެއް ބޭނުމަކަށް ވެފަނީ އާބާދީ އެއްފަސް ކުރުމުގެ ތެރެއިން ހަމަ ބޮޑު ރަށަކަށް ހިޖުރަ ކުރުމުގެ ފުރުސަތު އެ ރައްޔިތުންނަށް ފަހިކޮށްދިނުމަށްކަމަށް ހަމަ ގިނަ ރައްޔިތުން އެދެމުންދާކަން ފާހަގަކޮށްލެވޭ. މީގެ ކުރީގެ ސަރުކާރުތަކުން ވެސް ހަމަ ރައްޔިތުންނަށް މިކަމުގެ ހުރި ފައިދާތަކާ އަދި ހަމައެކީގަ ތަރައްގީ ހޯދައިދިނުމަށްޓަކާ މަސައްކަތް ކުރެވިއްޖެ ކަމުގަ ވަނީ، މި ނިޒާމްގެ ތެރެއިން ކުރެވިއްޖެ ކަމުގަ ވަނީ އޭގެ ވަރަށް ބޮޑު ނަފާއެއް ރައްޔިތުންނަށް ކުރާނެ ކަމެއްކަން ފާހަގަކުރެވޭ. އަދި މިހާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ތާ ބުރުނީގެ ބީއެމްއެލްގެ އޭޓީއެމް ހުޅުވުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތު ގެނެސްދިނުމަށްޓަކާ ޝާޒިޔާ ހަވާލުކޮށްލާނަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދިނީ ތާ އަތޮޅަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ފެއްޓެވި ދަތުރުފުޅުގެ ތެރެއިން ތާ ބުރުނީގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރު ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ ބިންގާ އެޅުމަށް މި ބޭއްވި ރަސްމިއްޔާތު. މި މަސައްކަތް ކުރިއަށް ގެންދަނީ ސަރުކާރުގެ ސޮއި އެމްއޭސީއެލް މެދުވެރިކޮށް، އެމްއޭސީއެލްއާ ހަވާލުކޮށްގެން. ފާހަގަކޮށްލަން ދެން މި ރަށުގަ ކުރިއަށް ދާނެ މި ރަށުގަ ތަރައްގީ ކޮށްފަވާ އޭޓީއެމްގެ ޚިދުމަތް ރައީސުލްޖުމްހޫރިއްޔާ ރަށުގަ ފައްޓަވައިދެއްވުން. އަދި އަޅުމެން ދެންމެ މި ގެނެސްދިން ހަމަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތަކަށް ބަލާލާއިރުގަ މި ތަންތަނަކީ ރަށުގަ ތިބެގެން އެކި ކަހަލަ ކުޅިވަރުތައް ކުޅެވޭނެ އަދި ހަމަ ކަސްރަތު ކުރެވޭނެ އިންތިޒާމްތަކާއެކީގަ ތަރައްގީ ކުރެވިގެންދާ ތަންތަން. އެގޮތުން ހަމަ އިންޑޯގަ ކުޅޭ އެކި އެކި ކުޅިވަރުތައް މި ސެންޓަރުތަކުގަ ތަރައްގީ ކުރެވިގެން ދާނެ. އަދި ސަރުކާރުގެ އަމާޒަކަށް ވެގެން ދަނީ ވީހާވެސް އަވަހަށް މި ތަންތަން ނިންމާ ހަމަ ޚިދުމަތަށް ގެނައުން. މި ރަށުގަ ތިބެގެން ހަމަ އެކި އެކި ތަފާތު ހަރަކާތްތައް ކުރިއަށް ގެންދެވޭ ގޮތަށް އެ ފުރުސަތު ރައްޔިތުންނަށް ފަހިކޮށްދިނުމަށްޓަކާ ސަރުކާރުން ހުރިހާ ރަށްތަކެއްގަ ޤާއިމްކުރުމުގެ މަސައްކަތް ފަށާފަވާ ސެންޓަރުތަކެއް. ބައެއް ރަށްރަށުގަ ހަމަ ފާހަގަކޮށްލެވޭ މިއަށްވުރެ ފުޅާ ދާއިރާއެއްގަ ވެސް ހަމަ ކުޅިވަރު ފެސިލިޓީތައް ތަރައްގީކުރުމުގެ މަސައްކަތްތައް ކުރިއަށް ގެންދަމުންދާކަން. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ހަމަ މި ރަސްމިއްޔާތު ފެށުމާއެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ބީއެމްއެލްގެ އޭޓީއެމް މި ރަށުގަ ހުޅުވުމަށް މި ބާއްވާ ރަސްމިއްޔާތު ގެނެސްދޭނަން. ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި މި ޚިދުމަތް ވެސް ފައްޓަވާދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ. މި ރަށަށް ބަލާލާއިރުގަ މި ރަށަކީ ގާތްގަނޑަކަށް 700އެއްހާ މީހުންގެ އާބާދީގެ ރަށެއް. އެހެންނަމަވެސް ރަށުގަ ދިރިއުޅޭ އާބާދީއަކީ 350އެއްހާ މީހުން. މި ރަށުގަ އޭޓީއެމް ހުޅުވުމަށް މި ބާއްވާ ރަސްމިއްޔާތަށްފަހު ދެން އޮންނާނީ ރަށުގެ ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރެއްވުން. އެގޮތުން މި ރަށުގަ މި ކުރިއަށް ގެންދަނީ ހަމަ ރައްޔިތުންނާއެކު ބާއްވަވާ މަޝްވަރާ ބައްދަލުވުމެއް. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން އަޅުމެންނަށް ފާހަގަކުރެވޭ ހަމަ ބައެއް ރަށްތަކު، ހާއްސަގޮތެއްގަ އާބާދީ ކުޑަ ރަށްތަކުގަ މި ކުރިއަށް ގެންދަނީ ރައީސާ މަޝްވަރާކޮށް ނުވަތަ ރަށުގަ މި ހުރި ކަންތައްތައް ސަރުކާރަށް ހުށައެޅުމަށްޓަކާ ރައްޔިތުންނަށް ފުރުސަތު ދެވިގެން މި ކުރިއަށް ގެންދާ މަޝްވަރާ ބައްދަލުވުމެއް. މި ރަށުގަ ވެސް ކުރިއަށް ދާނީ ހަމަ މަޝްވަރާ ބައްދަލުވުމެއް. މިއާއެކީގަ ކައުންސިލާ އަދި ހަމަ މި ރަށުގެ ރައްޔިތުން ސަރުކާރަށް ހުށައަޅަން ބޭނުންވާ ކަންތައްތައް ސީދާ ރައީސުލްޖުމްހޫރިއްޔާއަށް ހުށައެޅުމުގެ ފުރުސަތު އެބަ ލިބިގެންދޭ. އެގޮތުން މި ވޭތުވެދިޔަ ރަށްރަށަށް ބަލާލާއިރުގަވެސް، އުމްރާނީ ގޮތުން ރަށްރަށަށް މި ދިމާވެފައިވާ އެކި އެކި ދަތިތައް ހައްލު ކުރުމަށްޓަކާ ރައްޔިތުން ހަމަ ސަރުކާރަށް ހުށައަޅަމުން ދާކަން ފާހަގަކުރެވޭ. ހާއްސަގޮތެއްގަ އަސާސީ އެކި އެކި ޚިދުމަތްތައް ތަރައްގީ ކޮށްދެއްވުމާ އަދި ހަމަ ރަށްރަށުގަ ފަށާފަވާ މަސައްކަތްތައް ވީހާވެސް އަވަހަށް ނިންމާދިނުމަށް އެދި ރައްޔިތުން ހަމަ ރައީސްގެ އަރިހުގަ އެދެމުންދާކަން ފާހަގަކުރެވޭ. އަދި މި ޖަލްސާގެ ތެރެއިން ސަރުކާރުން ރަށްރަށަށް ތަރައްގީގެ ތަސައްވުރު ގެންގުޅޭ ގޮތާ އަދި އެކަންކަމަށް ހައްލު ކުރެއްވުމަށް ސަރުކާރުން ކުރައްވާނެ މަސައްކަތްތައް ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާ ހިއްސާ ކުރައްވާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިވަނީ ހަމަ ބީއެމްއެލްގެ އޭޓީއެމް މިރަށުގަ އިފްތިތާޙް ކުރުމަށް މި ބާއްވާ ރަސްމިއްޔާތާ މި ސަރަހައްދަށް ވަޑައިގެންފަ. މިހާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދިނީ ބުރުނީގެ އޭޓީއެމްގެ ޚިދުމަތް ފެށުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. ولم يكن له كفوا أحد. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ސަނާ ޙައްޤުވެގެން ވަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާއަށް. ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޒީރުން، ދާއިރާގެ މެމްބަރު، ބީއެމްއެލްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް، ބީއެމްއެލްގެ ސީއީއޯ މުޙައްމަދު ޝަރީފް، ކުންފުނިތަކުގެ ވެރިން، ކައުންސިލްގެ ރައީސް، ކައުންސިލް މެމްބަރުން، ބުރުނީގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިއަދުގެ މި ރަސްމިއްޔާތަކީ މުޅި ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްނެންގެވުމަތިން ކުރިޔަށް ގެންދާ ޚާއްޞަ ޕްރޮޖެކްޓް ދަށުން މިރަށުގަ އޭޓީއެމް ހުޅުވުމަށް ބާއްވާ ޚާއްޞަ ޙަފްލާ. މި ރަސްމިއްޔާތު ފެށިގެން ދިޔައީ ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން ކިޔެވީ ޙަލީމަތު ޝަޒާ. މި ރަސްމިއްޔާތުގަ މިހާ ހިސާބުން ދެން މިއޮތީ މި ރަށުގަ އޭޓީއެމް ޚިދުމަތް އިފްތިތާޙްކުރުން. މި ޚިދުމަތް އިފްތިތާޙްކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް، އަދި އަރިހުގަ ވަޑައިގަތުމަށް ބީއެމްއެލްގެ ޗެއާޕާސަން، ސީއީއޯގެ އިތުރުން އެމްޕީ އަދި ކައުންސިލް ރައީސް. މެން ތިބޭފުޅުންނާ ހަމަޔަށް ބުރުނީ ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ ބުރުނީގަ އޭޓީއެމް ބަހައްޓާ އޭޓީއެމްގެ ޚިދުމަތް ފެށުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު. މި ޚިދުމަތް ރަށުގަ އިފްތިތާޙްކޮށްދެއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ހަމަ އޭގެ އިތުރަށް ބީއެމްއެލްގެ އިސްވެރިން އެބަ ބައިވެރިވަޑައިގަންނަވާ. އަދި ބެންކުގެ ޚިދުމަތަކީ ރާއްޖޭގެ ހުރިހާ ރަށްތަކަކަށް މި ޚިދުމަތް ފުޅާކުރުމަށްޓަކާ ސަރުކާރުން ފައްޓަވާފަ ޚާއްޞަ މަޝްރޫޢުގެ ދަށުން ކުރިއަށް ގެންދަވާ މަސައްކަތެއް. ސަރުކާރުގެ އަމާޒަކީ އަންނަ އަހަރުގެ ފުރަތަމަ ތިން މަސް ނުވަތަ ކުއާޓަރު ނިމިގެން ދާއިރުގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ މި ޚިދުމަތް ތަރައްޤީވެގެން ދިޔުން. މިހާތަނަށް ބަލާލާއިރުގަ ރާއްޖޭގެ 11 އަތޮޅަކަށް ހަމަ ރަށްރަށުގަ މި ޚިދުމަތް ފުޅާކުރެވިފައިވާކަން ފާހަގަކުރެވޭ. ހުރިހާ ރަށްތަކެއްގަ މި ޚިދުމަތް 11 އަތޮޅެއްގަ މިވަނީ ފުރިހަމަ ކުރެވިފަ. އަދި ބާކީ ހުރި ރަށްތަކަށް އަޅުގަނޑުމެން ފާހަގަކުރި ގޮތަށް އަންނަ އަހަރުގެ ފުރަތަމަ ކުއާޓާ ނިމޭއިރުގަ މި ޚިދުމަތް ހަމަ ޤާއިމްކޮށް ނިމުމަކީ ސަރުކާރުގެ އަމާޒު. ކުރިއަށް ދެން އޮންނާނީ ބީއެމްއެލްގެ ފަރާތުން ކައުންސިލަށް މި ޚިދުމަތް ފެށުމާ ގުޅޭގޮތުން ހަނދާނީ ފިލައެއް އެރުވުން. މި ފިލާ ކައުންސިލާ ހަވާލުކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އޭޓީއެމްގެ މި ޚިދުމަތަކީ ރަށްރަށަށް މި ބޭނުންވާ ޚިދުމަތެއް ނުވަތަ އަސާސީ ޚިދުމަތެއްގެ ގޮތުގަ ދެކިގެން ސަރުކާރުން ފޯރުކޮށްދޭން ފަށާފައިވާ ޚިދުމަތެއް. މި ޚިދުމަތުގެ ދަށުން ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ޤާއިމް ކުރެވިގެން ދާނެ. މިރަށުގަ ދެން ކުރިއަށް އޮންނާނީ މިރަށުގެ ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކޮށްލެއްވުން. އެގޮތުން ރަށުގެ ރައްޔިތުންނާ އެކީގަ މި ކުރިއަށް ގެންދަނީ މަޝްވަރާ ބައްދަލުވުމެއް. އެގޮތުން ސަރުކާރަށް ރައްޔިތުންގެ ފަރާތުން ހުށަހަޅަން ބޭނުންވާ ކަންކަން ހުށަހެޅުމުގެ ފުރުސަތު އެބަ ލިބިގެންދޭ. އަދި ހަމަ ރަށުގެ ތަރައްޤީއަށް މި ކުރިއަށް ގެންދާ މަސައްކަތްތަކާ ގުޅޭގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ރައްޔިތުންނާ ހަމަ މައުލޫމާތުތައް ހިއްސާކޮށް، މި މަޝްރޫޢުތަކާ ގުޅޭ ތަފްސީލްތައް ދެއްވާނެ. އަދި މި ޖަލްސާއާ ގުޅޭ މައުލޫމާތު އަޅުމެން ޚަބަރު ގަޑިތަކުގަ ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނަން. މިހާ ހިސާބުން ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ ޝާޒިޔާ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ތާ ބުރުނީގަ ކުރިއަށް ދިޔަ ބައެއް ހަރަކާތްތައް. މިގޮތުން އެންމެ ފުރަތަމަ ގެނެސްދިނީ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. ދެން މި ގެންދިޔައީ ބީއެމްއެލްގެ އޭޓީއެމް ރަސްމީކޮށް ބޭނުންކުރަން ފެށުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގެންނެވި މި އިވެންޓު. ދެން ކުރިއަށް މިއޮތީ ރައީސުލްޖުމްހޫރިއްޔާ އެރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ބާއްވާ މަޝްވަރާ ބައްދަލުކުރެއްވުން. އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތެރޭގެ ރަށްތަކަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ ތަފްސީލްތައް. އެމަނިކުފާނު މި މަޝްވަރާ ބައްދަލުކުރުމަށްފަހު ދެން ވަޑައިގަތުމަށް ހަމަޖެހިފަވަނީ މަޑިފުއްޓަށް. މަޑިފުށީގަ ވެސް ހަމަ ހިނގަމުންދާ މުހިއްމު ކަންތައްތަކާ ބެހޭ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މި ވަގުތަކަށް މި ކަވަރޭޖް ކުރުކޮށްލާނަން. ހުރިހާ ބޭފުޅުންވެސް ވަރަށް އަމާން ވަގުތުކޮޅަކަށް އެދެމުން ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް.